మనుషులు ఉన్నారా? అందరూ అడిగింది, అందుకని అడిగింది. ఇది కూడా కష్టమే, ఇది కూడా కష్టమే. అబ్బో పైకి పోద్దండి, నొక్కండి కట్టే పాము. సార్ పైకి అంటే సార్ ఏమో అనకుండా వెనక్కి వచ్చేద్దా? అది ఇక్కడే ఉన్నాయి వాటర్ ఫాల్స్. పైకి పోద్దంటారు ఏంటి? పైకి అంటే కొంతమంది ఎక్కుతున్నారా? ఎక్కుతున్నారేమో. మనుషులు ఉన్నారు. మనుషులు కింద పడుతున్నారు. ఇక్కడ జై బాలయ్య, జై బాలయ్య ఆడి పేరు చదవకుండా ఉండరు. ఉన్నారు. ఇది కొట్టేసి మంచి పని చేశారు. జారుతుంది, నెమ్మదిగా వెళ్ళండి. ఓకే, అక్కడ పూజించారు. మనం పైకి వెళ్తామని అలా చెప్పారు. ఆ పైకి మనం ఎందుకు వెళ్తాం సార్? అదే కదా. ఇలా బట్టలతో తడిసేసి వచ్చేద్దాం సార్. తడిసి మార్చుకోకుండా తడిబట్టలు తెలిసాను సార్. ఏం చేసి కవర్లు మేము 2 అరటిపళ్ళు ఇవి ఉంటే తీసుకొని వెళ్ళిపోయింది. మళ్ళీ కూడా అది వస్తుంది అది. మీరేదో జిప్ తీశారని చెప్పిన వస్తుంది, ఏదో పెడతారేమో అని. ఇక్కడి నుంచి ఎంత లోతు ఉంటుందో లోయ? ఇంకా నీళ్ళు చాలా తక్కువ. ఎంత వస్తాయి అసలుకి? మొన్న వర్షాలు పడ్డాయి కదా, ఇటు కొంచెం తక్కువ. అదే వస్తాను చూడది. నా దగ్గర ఏం లేదు. 11:30.